नवा डिस्टिला करके संगो हाल आयर जीवन के संगो हाल आयर जीवन। సో ఫ్రెండ్స్ డెమో చూసారు కదా, వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో అందరికీ ఒకసారి థ్యాంక్ యూ ఫ్రెండ్స్. సో మన ఛానల్కి 5000 సబ్స్క్రైబర్ వచ్చారు. సో థ్యాంక్ యూ అందరికీ. ఇంకా ఇలాగే సపోర్ట్ చేయాలి. చాలామంది ఇంకా ఇప్పుడు టార్గెట్ 10,000 రావాలి ఫ్రెండ్స్. సో తప్పకుండా ప్రతి ఒక్కరూ కొత్తగా చూసిన వాళ్ళు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది. సో డెమో చూసారు కదా, వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. 6 మిల్లీ-సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే కంటిన్యూగా ఫాలో అవ్వండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఇలాగే 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ సెకండ్ 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో సెకండ్ ఫోటో పేస్ట్. సో సెకండ్ ఫోటో పేస్ట్ చేసి మళ్ళీ మూడవ ఫోటో పేస్ట్. సో మళ్ళీ ఇంకొక ఫోటో పేస్ట్. సో నాలుగవ ఫోటో పేస్ట్. సో ఇప్పుడు ఫస్ట్ ఫోటో వదిలేసాంగా, ఫస్ట్ ఫోటో నుంచి 1 2 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ సేమ్ 3 ఫొటోస్ పేస్ట్. సో 3 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజన్ ఏముండదు. సింపుల్గా 3 ఫొటోస్ యాడ్ చేసుకోవాలి. లాంగ్ ఫోటో ఉంటుందిగా, దాన్ని వదిలేసేయండి. సో 3 ఫొటోస్ యాడ్ చేసుకొని మళ్ళీ ఈ లాంగ్ ఫోటో వదిలేసి మళ్ళీ 3 ఫొటోస్. సో మళ్ళీ లాంగ్ ఫోటో వదిలేసి మళ్ళీ 3 ఫొటోస్. సో కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు మొత్తానికి లాస్ట్ ఈ ఫోటో వరకు 27 సెకండ్ 14 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్గా సెకండ్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి పైనుంచి కాపీ చేసుకోండి ఫ్రెండ్స్. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు 3 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సింపుల్గా పేస్ట్ టైల్ చేసుకుంటూ ఇప్పుడు కంటిన్యూ చేసుకోండి. సో 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలాగే ఒక్కొక్క ఫోటో యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే. సో వీడియో నచ్చితే చూసి వెళ్ళిపోకుండా లైక్ కొట్టండి ఫ్రెండ్స్ అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ఇప్పుడు దీనికంటే ముందు చేసిన వీడియోస్ కూడా చూడండి. నచ్చితే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. అండ్ నెక్స్ట్ వీడియో ఏదైనా కావాలి అంటే ఇలాంటి వీడియో చేయి బ్రో అని తప్పకుండా కామెంట్ చేయండి అండ్ ఇన్స్టాలో వీడియోస్ని పంపించండి. సో లాస్ట్గా 27 సెకండ్ 29 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే.
సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం అస్సలు మర్చిపోకండి. తప్పకుండా లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.